বনিয়া মে সুর লাগাই দিলাম। হাসি কে সাইয়া, হায় দইয়া। ও দাদা, ইটা কিতা কররা? মার ডালা রে। ইটা কিতা কররা, কিতা তুমরা? বহিয়া মে কসি কে। ও দাদা, ইটা কিতা কররা, কও না? মারলো কাচা। No, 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 no. No, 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 no. High, তুমরা সবাই কেমন আছো? আশা করি তুমরা সবাই ভালা আছো। সিলেটি ইউটিউব চ্যানেলে তুমরা সবাইরে আমি স্বাগত জানাই। একবার মুখখান দেখা। এই লোক, নামে যা, নামে যা। এই নামে গেল, নদী মে যা। সো গাইস, বহুত দিন পরে আবার আইছি ব্লগর দুনিয়াত। আশা করি তুমরা সবাই ভালা আছো, আমি ভালা আছি। তো আজকে আইছি আমরা নদীত। ওই যে দেখরায় তো নদী, ওই যে দেখো ব্রিজ। অনেকদিন পরে আইছি আমরা ব্রিজো, প্রায় 3 বছর মতন পরে। আজকে আমরা আমরার বাহনখানো মানে নদীত ধুইমু, আমরাও স্নান করমু এখানো, বুঝছো তো? তো বহুত উৎপাত করমু আজকে। তো তুমরা দেখো, কই আইছি? গাঙ্গো আইছি আমরা, গাঙ্গো। বিলি মার একটা, বিলি মার, বিলি মার। ওই সাইকেল আগে দিকে বাইক দেখিস। অখন মার, অখন মার। নদীত মারি দে, নদীত মারি দে। মার। সো ই ব্লগো তুমরা খালি খবিজ বানা দেখবায়, খবিজর দল এখানো, আমি ছাড়া বাকি হকলটি খবিজ, আমি একমাত্র এখানো, একমাত্র আমি ভালা মানুষ, বাকি হকলটি খবিজ। আলট্রা খবিজ। দাদা, জিরো কাট এটা। তুমি মজা মারা নহয়, জিরো কাট। এ, কাটিং আটই দিয়া না। এটা ঠেলা ঠেলি অইছে, বাইকখন ফসি গৈছিলে। বাহ! চাক্কা চাপা অইছে নি? হ্যাঁ, এই যে আমরার কাটিং লাগি গেছে, হ্যাঁ, কর্মত, হ্যাঁ, তো মারো, মারো, হ্যাঁ, good job, good job. ইটা কুনুদিনও করিয়া পাইছে না, ইটা ভিডিওত দেখাইবার লাগি মারের আজকে। কাম দেখায়, এ কাম দেখায় অখন। না, না, ওই যে, তার নামটা কয় খারাপ পায়, তার নাম অইলো গিয়া, আমরা ডাকি তারে সানি, আর তার অরিজিনাল নাম অইলো গিয়া, অফিসিয়াল নাম অইলো গিয়া অনিমেষ। হ্যাঁ, খারাপ পাই গেছে। যাহাকে বলে মিস্টার পাল। মিস্টার পাল। ইনস্টা। ইনস্টা। আজকে আপাচি আরটিআর একদম চিকচিকি যাইতো। চিকচিকি অই যাইবো, চিকচিকি অই যাইবো। আর কেসটা অইছে, এ ভাই, আস্তে আস্তে, আস্তে আস্তে মার। আর কেসটা কিতা অইছে, কিতার লাগি মারা অর জানো নি? আমি কইতাম নি, তুই লইলচত। হ্যাঁ। আর আজকে বাইকটারে চিকচিক কিতার লাগি করা অর, কারণ কালকে আমরা রাইডো যিতাম, মানে আমি আর পাল রাইডো যিতাম, তো ওটার লাগি বাইকটা আজকে চিকচিকি করা অর, বুঝছো তো? কই যিমু কিতা কথা কালকে জানাইমু, আজকে কইতাম নায় তুমরারে, তুমরা আজকে ভিডিও দেখো। তো একটা বস্তু তুমরারে দেখাইমু, ইটা তুমরা বস্তুটা দেখছো কিনা না, যে যে দেখছো আর চিনো কমেন্ট করি জানাইও জিনিসটা কিতা, নাম কইতাম নায়। আর তুমরা খাও নি ওটাও কইও নি। যদি খাও কমেন্ট করিও কিতা খাও। কেউ শিকড় খায়, কেউ সিগনেচার খায়, কেউ কেটুকল খায়, কেউ দিলরুবা খায়, কেউ বিমল খায়। তো দাঁতটা কই দেখা? না, পারবো না। খাইও না তুমরা, এই ভালা নায় জিনিস। তো গাইস, অতদিন অই গেছে বাইক লইছি, প্রায় আমার 6-7 বছরর কাছাকাছি অই যায়। 7 বছর মানে 7 বছর, 6 ইয়ার্স প্লাস চলের তো। আর জানি না বাইক কিরকম ধুইতে লাগে, অখন হে আমারে শিখাইবো। কিলা ধুইতে লাগে? শ্যাম্পু কিলা মানে দেখতায় নি? মানে শ্যাম্পু। বাইকো শ্যাম্পু কিলা মানে দেখতায় নি? আমি হাছাউ ভাবছি একদম কিছু একটা বেলেগ করবো। শ্যাম্পু কিলা মানে আমি দেখাই তুমরারে। দেখাও। ও। সুর লাগাই দাও। উসিকে সাইয়া, হায় দইয়া। ও দাদা, ইটা কিতা কররা? মার ডালা রে। ইটা কিতা কররা, কিতা তুমরা? হায় দইয়া, মার ডালা। ও দাদা, ইটা কিতা কররা, কও না? মারে লো কাচা কাচা। বহিয়া মে কসি কে সইয়া, মারে লো কাচা কাচা। এ রাজা, রাজা, রাজা। তো গাইস, মাথাত লাগাই দিছি শ্যাম্পু, বুঝছো নি? ভাবছিলাম বাইকো লাগাইমু, কিন্তু আর মানছে না, অত ফের শ্যাম্পু দিকে মারি দিছি মাথাত, বুঝছো? অখনো বহুত আছে, এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট প্যাকেট লাগাই দিছি গলাত। আর নয়া নয়া সিরানি অর্ডার করছি, তুমরা পারলে কইরো, যে সুন্দর চাল অইছে, ওই দেখো, ওলা মারলে ওলা আইবো, ওলা মারলে ওলা আইবো। আর ফুড়িন যে ফটবা, বুঝছো? কইছি। ফদুর মা। এটা আমার, আমি ফদুর মা কইছি না। No, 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 no. Guys, আজকে জীবনর প্রথম, অতদিন অই গেছে বাইক লইছি, কিন্তু বাইক খুলিয়া ইলা ধুইছি না, আজকে প্রথম ধুইলাম, বুঝছো তো? সিটুট দিয়া। ওই তো, বাইরে তো। ইটা আমরার দাদা। দেখরায় তো বহুত কষ্ট করে ছেলেটা। তুমরা তো রাইডো যাইবায় কয়দিন পরে ফালর লগে। কই যাইবায়? অখন কইতাম না। ব্লগো কইবায় মানে? অখন কইতাম না ব্লগো। যা খাল। যা পরে কইতাম। ও। ইনো গছ টিভি। আজকে তুই বগাই দিবি। ওই বাইক পড়ি। পানি দে, পানি দে, নালে পানি, পানি, বাইক ধো, বাইক ধো। শুকাই যাবে, শুকাই যাবে। বাইক ধো। ওই, ঠান্ডা লাগিছে। শেষ, গাড়ি ধোয়া complete, mission successful. রুকো, রুকো, রুকো। আস্তে, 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 নাইলে ধোয়া সব যাইব গিয়া। Good job. আস্তে, আস্তে, সানি, সব বালি উঠি যাব। ওকে। সো, বাইক ধোয়া অই গেছে কমপ্লিট। অখন আমরা স্নান করমু। ওই! ব্লগো আই রে, ব্লগো। ভাই দেখো, সাইকেলরে একদম মানে ডুবাই না। Bye bye, phone করিম। আহিছে, আহিছে। অলপ, অলপ, ছুটি, ছুটি। তো উপরে দিয়ে বন্ধুরা যার, হাই হ্যালো দিয়া দিয়া যার, বুঝছো তো? তো এই, তো guys, welcome to back YouTube channel. Channel. কি রে? তো গাইস, আপনি যে দুইছি না কেন? কি রাম রে? ঠান্ডা লাগছে তো। রাহুল দাদার ফালাইতাম নি অখন? চপা চপ, চপা চপ। ও দাদা, ও দাদা ভাই, ও দাদা ভাই, ভিডিও করো তো কোথায়? ও মন্দির। সব দইমু আজকে। গৌতম বল। সব দইমু। ওই যে সাবান। ওই মোবাইল তো। আমার চোখের ভিতরে ঢুকে গেছে। মানে কেসটা গেছে, বহুত দিন অই গেছে, বরগাইট যার না, ব্লগ বানাইতে পারলাম না, এর লাগি আজকে সব ধইয়া সাফা উফা করলাম, মানে যাতে ব্লগটা ভালা করি বানাইতে পারি, বুঝছো তো? ইয়ে দে। খতরনাক কাজিয়া দেখি। বেতলা কাইজ্জা চলে। পাত্তর মারামারি অই গেছে কেনে? বাহ। চলো আমরা স্নান করি এখন, মোবাইল আর ক্যামেরা থুমু আর স্নানো লাগমু এখন, বুঝছো? সো গাইস, অই গেছে আমরার স্নান কমপ্লিট। এখন আমরা যাইরাম, স্নানর সময় ভিডিওটা করতে পারছি না। আর ক্যামেরা আর মোবাইল বাইকো আজকে একদম সবটা ফুল সাবান দি ধুইছি, নিজেও সাবান। ধন্যবাদ তোমার জীবনে। ইটা দেওয়া অইছে কিতার লাগি? কারণ বহুত দিন অইছে ব্লগ স্লগ বানাইতে পারলাম না, বরগাইট লাগিছে। আমি একদম আজকে সব ধইয়া ক্লিন করিয়া বরগাইট সাটাইমু, আর সাটাইয়া ব্লগ বানাইমু, বুঝছো তো? আর ওই যে আমরার এটা পছন্দ ভাই, হে আমার বাইক ঠিক করে দেয়, বুঝছো তো? সত্যি কথা কইরাম, হে আমার বাইক ঠিক করে দেয়। অইছে, অবশ্যই চলো। ওই যে আমার বাইক, এই দেখো। বাবা, এদিকে আমরা খাই টুঙাই লইয়ার, মানে ধইয়া অ্যাকচুয়ালি হনো রাখছিলাম তো। তো চলো এখন আমরা যাইমু। কপিরাইট আই যাইব, কপিরাইট আইব, কপিরাইট আইব। তো চলো এখন আমরা যাই আস্তে করিয়া এখান থেকে। বাই বাই নদী। আর স্নান করছি একদম ঘাটিয়া ফিলর, ঘাটিয়া ফিল মানে পানিটা একদম ফাল্টু পানি হয়, ঠিক না? একদম গোটা গাটা একদম লাটা লাটা, লাটা লাটা মানে খস খস লাগে। এখন আমরা এদিকে যাইমু গিয়া, আর আইতাম না নদীত। আজকে এমনিও আইছলাম মানে একটু ফুর্তি করবার লাগিয়া। ঠিক আছে, ওকে, বাই বাই। ব্লগটা দেখে তোমরার কিরকম লাগছে জানি না, একদম ফকটিয়া যেতা তেতা বানাইছি আজকে। গর্দনা কিতা লাগি পড়ি যাবো নাকি? তো ব্লগটা দেখে তোমরার কিরকম লাগছে আমি কিচ্ছু জানি না, আজ কোনো আইডিয়া নাই। আজকে বহুত দিন পরে ব্লগ বানাইয়ার তো। সো আশা করি তোমরার ব্লগটা ভালা অইছে। যদি ব্লগটা ভালা অইছে তাহলে like, comment, share আর নতুন চ্যানেল অইলে সাবস্ক্রাইব করি দিও। একদম ব্লগ এখন তাগড়া তাগড়া কন্টিনিউ ফলো করবা। লগে ফলো করিও। বহুত দিন পরে আবার ব্লগো আইছি তো, তো এখন কন্টিনিউ করমু ফুল। তো তোমরা একটু সাপোর্ট উপোর্ট করিও, ওকে? কোন বাইরে? ওই যে ভাই, ভাই, হাই বল দো। हाय। क्या नाम है? हाँ? शिवम कुमार शाह। शिवम कुमार शाह। ও ভাই, আ করো সহি। তো চলো, bye bye. Support করিও, সাপোর্ট করিও, সাপোর্ট করিও, সাপোর্ট করিও, সাপোর্ট করিও। এখন ফুল কন্টিনিউ ব্লগ আইতে থাকবো। কালকে যাইয়ার একটা রাইডো, তোমরা নিশ্চয়ই দেখতে পাইবায়। Bye bye. So guys, আমার রাজদীপ দাদাই শ্যাম্পু আনিছে বাইক ধুবলৈ, চাব পাৰিছে। এইটো আমাৰ মনদীপ, এইটো হ'ল আমাৰ কাটিং ভাই। ধুম মতাই। আমি চাব পাৰিছে, এতিয়া আপাচি RTR বাইকখন ধুব আহিছে ইউটিউবৰ। কই গেছে ভিডিও নি? ভিডিও আছে। এ ঠাকুর। এ, ই বডি লাই দিছে, ফ্যামিলি প্যাক। তো গাইস, ওই দেখো শ্যাম্পু লইছি, এখন আমরা গা ধুইমু, বাইকরও গা ধুয়াইমু, সাইকেলরও গা ধুয়াইমু, সবরে গা ধুয়াইমু।